హాయ్ హలో నమస్తే వనక్కం బోంజో అందరూ బాగున్నారని అనుకుంటున్నాను. వాళ్ళు యాక్చువల్లీ నేను మళ్ళీ మీ ముందుకు వస్తున్నాను బ్లాగ్ ద్వారా. ఐ టుక్ ఎన్ ఇనిషియేటివ్ టు డూ మోటో బ్లాగింగ్ అనమాట. ఫ్రాన్స్లో కొన్ని టూర్స్ వేద్దామని చెప్పేసి నేను ప్లాన్లో ఉన్నాను. సో అది ముందు వచ్చే బ్లాగ్స్లో మీకు తెలియజేసుకుంటాను. అండ్ ఇవాళ వచ్చేసి యాక్చువల్లీ ఫస్ట్ డే ఐ బాట్ ఎ బైక్ యాజ్ 50cc అనమాట. బైక్ కాదు, స్కూటర్ అంటారు దాన్ని. మన దగ్గర స్కూటీ అండ్ యాక్టివా ఇండియాలో ఎలాగో ఇక్కడ స్కూటర్స్ అలాగనమాట. సో రేంజ్ స్టార్ట్ ఫ్రమ్ 50cc మినిమం అనమాట. సో దానికి యాక్చువల్లీ లైసెన్స్ అవసరం లేదు, బట్ ఇండియన్ లైసెన్స్ కూడా నడుస్తుంది. మినిమం వచ్చేసి 50cc, దాని తర్వాత 125cc, దాని తర్వాత ఇంకా రేంజ్ పెరుగుతూ వెళ్తుంది అనమాట. సో డిఫరెంట్ టైప్స్ ఆఫ్ లెవెల్స్ అండ్ డిఫరెంట్ టైప్స్ ఆఫ్ లైసెన్స్లు ఉంటాయి. సో యాక్చువల్లీ నేను 50cc తీసుకోవడానికి కారణం అదే. ఇప్పటిదాకా నేనైతే ఎగ్జామ్ రాయాలి, ఇనిషియేటివ్ తీసుకోలేదు. సో ఈ లోపల నేను 50cc మీద కొన్ని టూర్స్ అండ్ ప్యారిస్లో మోటో బ్లాగింగ్ స్టార్ట్ చేద్దామని అనుకుంటున్నాను. సో మీ అందరి సపోర్ట్ ఉంటుందని చెప్పేసి అనుకుంటున్నాను. ఫస్ట్లీ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ లాస్ట్ వీడియోస్ ఆఫ్ మైండ్. సో దిస్ ఇస్ ద స్కూటర్ విచ్ ఐ బాట్ 2 weeks ago. సో దీని క్విక్ రివ్యూ నేను ఇచ్చేసిన తర్వాత ఐ డూ ద మోటో బ్లాగింగ్. ఇంకొకటి ఏంటంటే ఈ వీడియో మొత్తం పూర్తిగా చూడండి. పూర్తిగా చూసిన వాళ్ళు లైక్ చేయండి, ఎందుకంటే యూట్యూబ్ సమ్ నోటిఫికేషన్స్ సెండ్ చేసింది. ఏంటంటే ఆ వీడియో కనుక లైక్ చేయకపోతే కనుక వేరే వాళ్ళకి రికమెండేషన్స్ వెళ్ళవు అండ్ సబ్స్క్రిప్షన్స్ పెరగవు, ఇంకా వ్యూస్ కూడా రావు అని చెప్పేసి. సో డిపెండ్ దాని మీదే ఉంటుంది. సో మీకు నచ్చితే కనుక లైక్ కొట్టండి అండ్ సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి మీ ఫ్రెండ్స్ తోటి, అండ్ లెట్స్ గో. ఎవ్రీథింగ్ మేడ్ ఆఫ్ ఫ్యాబ్రిక్. మస్ ఈస్ కాల్డ్ యాప్రాన్ అనమాట. ఇక్కడ చలి ఎక్కువ ఉంటుంది కాబట్టి ఈ యాప్రాన్ని మనకి కాళ్ళకి కప్పుకోవడానికి. ఇట్స్ స్మాల్ సీట్, యాక్చువల్లీ సింగిల్ సీటర్, నాట్ డబుల్ సీటర్. ఒకవేళ డబుల్ సీటర్ కావాలంటే కొంచెం అడ్జస్ట్ చేసుకుని కూర్చోాలనుకుంటే కనుక ఈ హోల్డర్ తీసేయచ్చు. అండ్ డిజిటల్ మీటర్. ఇప్పటిదాకా నేను 1000 kilometers తిరిగాను. సో బాట్ ఇట్ ఫ్రమ్ JM Motors. ఇట్స్ అన్ చైనీస్ మోటార్ సైకిల్ కంపెనీ యాక్చువల్లీ. యమసాకి వాళ్ళది. అండ్ ఐ హ్యావ్ గాట్ ఆటోమేటిక్ లైట్స్. ఇవి నేను ఎప్పుడైతే బైక్ ఆన్ చేస్తానో ఇది ఆటోమేటిక్ లైట్స్ ఉంటాయన్నమాట. అండ్ ఇది వచ్చేసి 4 liter ట్యాంక్, పెట్రోల్ ట్యాంక్. ఇక్కడ హార్న్, దిస్ ఇస్ మీకు తెలిసిందే, సేమ్ యాజ్ లైక్ ఇండియాలోనే బ్రేక్ పట్టుకొని ఇక్కడ ఆన్ చేస్తే కనుక ఆన్ అవుతుంది. ఎక్స్ట్రా ఇది ఒకటి ఇచ్చాడు, అంటే పార్కింగ్ లైట్స్ కోసం. దీనికి ఒక కిక్ స్టార్ట్ ఇచ్చాడు అండ్ సెల్ఫ్ స్టార్ట్ కూడా ఉంది. మార్నింగ్ వచ్చేటప్పటికి చల్లగా ఎక్కువ ఉంటుంది కాబట్టి ఫస్ట్ మనం కిక్ స్టార్ట్ చేస్తే బెటర్, ఎందుకంటే ఇంజిన్ హీట్ అవుతుంది, ప్లస్ బ్యాటరీ కూడా రీఛార్జ్ అవుతూ ఉంటుంది. ఇప్పుడు యాక్చువల్లీ వింటర్ కొంచెం ఎక్కువగా ఉంది. సో వింటర్ లైట్గా కొంచెం సమ్మర్ వచ్చిన తర్వాత ఐ ట్రై టు ద పార్ట్స్ ఆఫ్ 200-300 kilometers అవతల బీచెస్ కానీ, లేకపోతే మంచి మౌంటైన్స్, మంచి ప్లేసెస్, చాలా సాక్రెడ్ ప్లేసెస్ అండ్ అట్లాంటి ప్లేసెస్ ఉన్నాయి. ప్యారిస్ టూర్ అనమాట. ఇక్కడ మా దగ్గరలో ముమ్మార్త్ అని చెప్పేసి ఒక సెక్రెట్ ప్లేస్ ఒకటి ఉంది.
fechada. No, సో స్కల్ప్చర్స్ అన్ని లైక్ 8th century నాటివి. దిస్ వాజ్ బిల్డ్ ఇన్ యాక్చువల్లీ 1896 అండ్ 1920 బిట్వీన్లో బిల్డ్ చేశారు. అంటే కమ్ బిల్డ్ చేశారు. సో దిస్ ఈజ్ వాట్ ఎంట్రన్స్ టు ద చర్చ్. సాక్రెడ్ హార్ట్ అని అంటారు, అండ్ సాక్రెడ్ హార్ట్ అని చెప్పేసి దీని పేరు యాక్చువల్లీ.